శ్రీ శంకర భగవత్పాదకృత శివానందలహరి. మొదటి శ్లోకం. కళాభ్యాం చూడాలంకృత శశికళాభ్యాం నిజతపఫలాభ్యాం భక్తేషు ప్రకటితఫలాభ్యాం భవతు మే శివాభ్యామస్తోక త్రిభువన శివాభ్యాం హృది పునర్భవాభ్యాం ఆనందస్ఫురతనుభవాభ్యాం నతిరియం. కళాస్వరూపులు చంద్రశేఖర తలలపై అలంకరించుకున్నవారు, ఒకరి తపస్సుకు మరొకరు ఫలమైనట్టి వారు, తమ భక్తజనులకు కోరిన వరాలు ఇచ్చువారు, మంగళమూర్తులు, మూడు లోకాలకు శుభాలను ప్రసాదించేవారు, మనస్సులో ప్రభవించువారు, సంతోషము వల్ల స్ఫురించే స్వరూపములు గల ఉమామహేశ్వరులకు వందనము. రెండవ శ్లోకం. గళంతి సంభోత్వచ్చరిత సరిత కిల్బిషరజో దళంతి ధీకుల్య సరణిషు పతంతి విజయతాం దిశంతి సంసార భ్రమణ పరితాపోపశమనం వసంతి మచ్చేతో హ్రదభువి శివానందలహరి. ఓ పరమేశ్వర, నీ చరిత్ర అనే స్రవంతి నుండి ప్రవహిస్తూ పాపాలనే దుమ్మును పోగొట్టేది, బుద్ధి అనే కాలువలో పురోగమించేది, సంసార బాధలను పోగొట్టేది, నా మనస్సు అనే ప్రదేశంలో ఉండేది, పార్వతీ పరమశివుల వల్ల కలిగిన ఆనంద ప్రవాహం సర్వోత్కృష్టమైనదగుగాక. మూడో శ్లోకం. త్రైవేద్యం హృదయం త్రిపురహరమాద్యం త్రినయనం జటాభారోదారం చలదురగహారం మృగధరం మహాదేవం దేవం మయి సదయభావం పశుపతిం చిదాలంబం శాంబం శివమతి విడంబం హృది భజే. వేదవద్యుడై మనోహరుడై త్రిపురహరుడై ఆద్యుడై త్రినేత్రుడై మహాజటాభారము కలవాడై చలించే పణిహారం కలవాడై జింకను చేబూనివాడై మహాదేవుడై నాలో నిండినవాడై పశుపతి అయి జ్ఞానానికి ఆధారుడై లోకాన్ని అనుకరించేవాడైన శివదేవుని నేను సేవిస్తున్నాను. నాలుగో శ్లోకం. సహస్రం వర్తంతే జగతి విబుధాః క్షుద్రఫలదాః నమన్యే స్వప్నే వా తదనుసరణం తత్కృతఫలం హరిబ్రహ్మాదీనామపి నికటభాజామసులభం చిరం యాచే శంభో శివ తవ పదాంభోజభజనం. మహాదేవ, అల్పమైన ఫలాలను ప్రసాదించే దేవతలు విశ్వంలో అసంఖ్యాకంగా ఉన్నారు. వారిచ్చే ఫలాలను గురించి కానీ వారిని గురించి కానీ కలలో కూడా తలచను దేవా. సమీపంలో ఉన్న బ్రహ్మాదులకు కూడా లభించిన నీ పాదకమలము సేవనే కోరుతున్నాను. ఐదో శ్లోకం. స్మృతో శాస్త్రే వైద్యే సకున కవితా గానపణితో పురాణే మంత్రే వా స్తుతి నటన హాస్యేష్వ చతురః కథం రాజ్ఞాం ప్రీతిర్భవతి మైకోహం పశుపతే పశూమాం సర్వజ్ఞ ప్రతిత కృపయా పాలయ విభో. స్వామి, ధర్మశాస్త్ర తర్క వ్యాకరణ వైద్య శకున కవిత్వ గాన పురాణ మంత్ర శాస్త్రాలలో కానీ నాట్య హాస్యాలలో కానీ నాకు ఏ విధమైన ప్రవేశము సామర్థ్యము లేవు. ఇట్టి నా వంటి వానిపై నరప్రభువులకు ఆధారం ఎలా కలుగుతుంది? కనుక దయతలిచి నన్ను నువ్వే రక్షించాలి స్వామి. ఓం నమః శివాయ.